สวัสดีครับพี่น้อง พ้อกับอ้ายแสนเกษตรบ้านนาคือเก่า เลาะเบิ่งฟาข้าวพี่น้อง ฝนตกต่อเนื่องเป็นเดือนแล้ว บ่ทันเซาจักเทื่ออยู่ คันแทของทางขาดไปแล้วพี่น้องคน มื้อนี้น้ำลดจักหน่อย ของทางขาดเลยพี่น้อง ทางเที่ยวพุ้น น้ำล้น ล้นไฮ่นา ขาดเลย คันแทพี่น้อง เบิ่งเนี่ย ต้นกล้วยต้น พังเบิด น้ำพุ้นน่ะ คันอันของทางพี่น้อง ทางเที่ยวก็ โอ้ย ทางเที่ยวบ่ไหวเลย ไปได้บ่ล่ะในรถไถ โอ้ย ขาดโซ่บักใหญ่พี่น้องของทางพุ้น แล้วผ้ามาปูย่านมันขาดตื่ม เบิ่งล้นเลยพี้ ข้าวงามๆ พี่น้อง ข้าวอยู่เตี้ย หนาๆ งามๆ บัดน้ำมาบัดหลา โอ้ย น้ำท่วม น้ำแช่น้ำพี่น้อง น้ำมันตะบก ข้าวงามๆ เลยเป็นนั่น ต้นสีดำๆ เนาะ มันเลยเป็นต้นสีอัน มันน้ำท่วม มันเลยเป็นดำๆ เนาะ น้ำมันตะบกไหมพี่น้อง เห็นไหม ทางพุ้นกะเด็กน้อยใส่เบ็ด ทางออกเป็นแปลนตัว เด็กน้อยหาใส่เบ็ดพี่น้อง น้ำหลาย ขาดโซ่ไปเบิดโลดเบิ่งเนี่ย น้ำลวด มึงขาดโซ่พี่น้อง ของทางอ้ายแสนขาดไปแล้ว น้ำมาท่วม ข้าวงามๆ ก็เป็น มันเป็นต้นดำๆ เนาะ น้ำท่วมมัน ข้าวก็ได้พี่น้อง ทางนี้ก็ ไฮ่นี่ก็ละไคแหน่อยู่ มันบกแล้ว หนาดีอยู่พี่น้อง แต่ว่ามันก็น้ำโซ่ ข้าวก็ได้ วิถีชาวไฮ่ชาวนาเฮาจั่งซี้ล่ะ โอ้ย ฟ้าฝน คันตกก็ตกคัก ตกมาเป็นเดือนแล้ว เดี๋ยวจะไปล่ะพี่น้องเนี่ย เดี๋ยวจะไป เสียเบิดแล้ว น้ำท่วมครับ เห็นแต่ไป เลาะเบิ่งไฮ่เบิ่งนายามแลงซี้ล่ะ อีสานบ้านเฮา โอ้ ปลาถืกแล้ว ปลาถืกแล้ว ปลาบ่ ปลาติดเบ็ดเตะเสียงดิ้น พี่น้องเบิ่งกันนะ ใส่เบ็ด คือเสียงดิ้น ใส่เบ็ด โอ้ ถืกอีหลี ปลาหยังล่ะ โอ้ย ปลาเข็ง ปลาเข็งพี่น้อง ปลาถืกเบ็ด ใส่ยามเบ็นก็ถืกตัวนี้ หมานหมาน โอ้ โอ้ ล้ม เอา เลาะเบิ่งไฮ่เบิ่งนา วิถีอีสานบ้านเฮา ชาวไฮ่ชาวนา จั่งซี้ล่ะพี่น้อง เอ้ย บรรยากาศยามมื้อแลง ท่งไฮ่ท่งนาพี่น้อง เอา ฝากพี่น้องกดไลค์กดแชร์ เป็นกำลังใจให้แสนนะครับ คลิปนี้ก็ฝากพี่น้องไว้ส่ำนี้ครับ พ้อกันคลิปหน้าครับ สวัสดีครับ